당신 인생의 80% 결과는 당신이 쓴 시간의 단 20%에서 나온다는 사실 알고 계셨나요? 이탈리아 경제학자 파레토가 발견한 이 법칙은 전체 결과의 80%는 전체 원인의 20%에서 발생한다는 것입니다. 예를 들어 전체 매출의 80%는 20%의 우수 고객에게서 나오고 당신의 가장 큰 성과는 당신이 일한 시간 중 가장 집중한 20%의 시간에서 나옵니다. 쓸데없는 80%의 노력을 줄이고 가장 중요한 20%의 핵심 활동에 에너지를 집중하세요. 최소한의 노력으로 최대의 효과를 내는 삶의 지혜입니다.